এখন আল্লামা কায়েম কিবলা ফুলতলি সাহেবের বাড়িত আমরা আইলাম। আমরার আওয়া বওয়া খাওয়ারে আল্লায় কবুল করকা। যে আশা নিয়া আইছি, সে আশারে আল্লায় পূরণ করকা, যে উদ্দেশ্য নিয়া আইছি, সে উদ্দেশ্য আল্লায় হাসিল করকা। এমন হকলক আদম আলাইহিস সালাম তনে লইয়া, এমন হকলক হাওয়া আলাইহিস সালাম তনে লইয়া, আইজ পর্যন্ত যত মুমিন মুসলমান নর নারী যাইন হিসাবে সাহিত্য আছইন, আল্লাহ তারার গুনার বানা খাইয়া, আল্লাহ আপনার হাবিবের বানা খাইয়া, রহমান রহিমের হাকিম, নবী রাসূলের হাকিম, সাহাবা কেরাম, তাবে তাবেইন, জান্নাতুল বাকি, জান্নাতুল মুআল্লা, খাজা ইউনুস, খাজা কারবালা, বড় পীর দস্তগীর, খাজা মঈনুদ্দিন সহ ভারতবর্ষর বুকে যত পীর আউলিয়া গুরিয়া তাদের হাকিমে আল্লাহ, আমরা আওয়া বওয়া খাওয়ারে আল্লাহ কবুল করো। ইয়া আল্লাহ, আমি অধম গুনাহগার, কয়েক বছর পরে সাববার আইলাম। আল্লাহ, আমি যে আশা নিয়া আইছি, আল্লাহ, সে আশারে আল্লাহ, আমার গুনার বানা খাইয়া আল্লাহ, আপনার হাবিবের বানা খাইয়া, রহমান রহিমের হাকিমে, হাবিবের উম্মত হিসাবে আল্লাহ, আমার আওয়া বওয়ারে কবুল করো। এবং যারা যত মানুষ আমার লগে আইছইন, সবের আওয়া বওয়া, বেমার নিয়ামতরে আল্লাহ শিফা নিয়ামতে পরিবর্তন করকা, সুস্থতা দান করকা। ইয়া আল্লাহ, আপনে যত যে আমল করলে আপনে আল্লাহ খুশি অইন, যে আমল করার তৌফিক দেও। যেভাবে করলে মানষে মানুষ কয়, ওভাবে করবার তৌফিক দেও। এই অইলো আল্লামা কায়েম কিবলা রহমতুল্লাহি দরবারর মানে টুকা কানের মাজার। আল্লায় কবুল করকা। এবং এই অইলো গিয়া আপনার অফিস, এরপরে গিয়া আমি যে এতিমখানা, এরপরে জামে মসজিদ, সাববাড়ি। দেখতে অনেক ভালা লাগলো, অনেক আনন্দ পাইলাম। আমি যত মানুষে মানে ইখানো আইছইন, সবরে আওয়া বওয়ারে আল্লাহ কবুল করকা, জিন্দেগিরে কবুল করকা, বন্দেগিরে কবুল করকা। এবং যত মানুষ আমরা আইরাম, সই সালামতে আইয়া আবার যাইতাম, কয়ার আল্লাহ করবার এই ফরিয়াদ। তো সাববাড়ি অনেক দিন পরে আইলাম, পুরান বাংলা। আল্লাহ আওয়া বওয়ারে কবুল করকা। জিন্দেগি বন্দেগি সবরে আল্লাহ কবুল করকা। একটু পরে খানকা শুরু অইবো। আল্লাহ খানকাত শরিক অওয়ার তৌফিক দিতা। এবং বালাই হাওরের যত প্রাচীন আছে, যত মূল্যবান সম্পদ আছে, আল্লাহ কবুল করকা। এবং আমি অধম গুনাহগার আইছি, আওয়া বওয়ারে কবুল করকা। এবং আমি অনেক বেমারি নিয়া আইছি, বেমারিরে আল্লাহ শিফা নিয়ামতে পরিবর্তন করকা। বিশুকবারে দিন আইলাম, আল্লাহ আওয়া বওয়ারে কবুল করকা। এবং জিন্দেগিরে বন্দেগিরে, আমার মাইও অসুস্থ, আমার আম্মাও অসুস্থ, আল্লাহ বেমার নিয়ামতরে শিফা নিয়ামতে পরিবর্তন করকা। যা কিছু আরো করলাম, আল্লাহ করবা আওয়া বওয়া কবুল করকা। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة.